晴天半岛有个700多尺嘅两房单位，有埋家私，同埋可以睇到维港景，你信唔信？记住登入我嘅 YouTube 频道 Lily Shum 沈厚利，揿订阅 Subscribe， 然后揿钟仔，咁你就唔会错过每一集精彩内容啦。今次同大家介绍呢个咧就位于六座嘅中层 H 室单位，一层八火，有三个升降机。它的位置咧相对地啊有私隐啊，因为是边位嘅。入到嚟，经过少少嘅玄关位，右边就是厨房，稍后介绍。嚟到客厅先，都是发展商原有的地板，配有部分的家私去放租。客厅两部冷气咧已经换了新冷气啦。睇睇出面景观啦，开阳的城市景，非常舒服。看到 Grand Austin、 The Austin 港景峰，高铁站入口，望翻嚟个客厅先，仲有个收纳柜喺度，同埋仲有个对流窗，几唔错啊！睇睇两个房间，先睇个细房，房都方正，采光一流，全屋都有埋窗帘，非常好，唔使自己配置。再嚟同你睇埋主人套房啊，佢系两个房间合拼而成嘅，收纳嘅位置咧绝对唔使担心，因为有两个大衣柜喺度啊。主要都系睇翻城市景。但系呢一边窗咧有一个便利 L 型窗，采光好高啦，同埋咧可以睇到维港景噶。有两部冷气，呢部系新换嘅。浴室位置同样都系有窗，呢个就系晴天嘅优点之一啦。有埋浴缸位噶，再嚟同你介绍埋客厕嘅位置，同样都系有浴缸，有窗好通风。我哋换转另一个角度咧，睇翻呢个客饭厅位啊，都几唔错噶。然后同你睇埋厨房位置，呢个厨房咧都系发展商原有嘅装修间隔啦，换咗个抽油烟机、西门子嘅煮食炉，仲有埋焗炉、微波炉、雪柜，仲有少少嘅 bench top 位，都几唔错。如果想了解多啲尖沙咀九龙站嘅发展同埋租卖成交嘅话，欢迎随时联络我。我哋下次见啦，拜拜。